เด้อพี่น้อง พามาเก็บเห็ดอีกชนิดหนึ่งจ้ะนี่ กินได้อยู่เด้อจ้ะนี่ หนังสือเขาก็มี บอกว่ากินได้ เขาก็เก็บกินทุกปีพี่น้องนี่นะ กำลังออกใหม่ๆ เอาไปนึ่งกินพี่น้อง กินได้เด้อจ้ะ อู้ อันนี้งามคักนี่ ดอกมันเริ่มมาเทิม ไปนึ่งไปแกงไปผัดนะพี่น้องนี่นะ เห็ดนี่ แซ่บคือกันจ้ะ แซ่บมักไผมักมันเนาะ กองมันก่อนนะ งามให้นี่ เห็นไหมพี่น้อง อ่อนอยู่เนาะ ปีกายเขาเก็บได้หลายหลายพี่น้องนี่ แล้วก็เอาไปนึ่งกินแซ่บเด้อพี่น้อง เคี้ยวกรุบกรุบกรุบคือกัน มันจะออกเหนียวๆ หน่อยๆ ขาเพิ่นเนาะ เดินหาด้วยกัน แม่นบ่พุ้นนะพี่น้องจ๊ะ มันตาข่อยลายบ่ โอ้ย ตาลาย ตาลาย หมู่หนึ่ง อ่อนอยู่ ยังตัดมือเดียวอีกแล้วพี่น้อง ตัดยากยาก ถุงมือข่อยก็จนขาด ย้อนเก็บเห็ดมือเดียว ตัดอยู่สิล่ะนี่ ตัดยาก ตัดใส่ดอกใส่ดิน เอาตามที่เฮาสะดวกเนาะพี่น้องจ๊ะ ตัดยากตัดซ่าอีหลีเด้ ใครตั้งกล้องก่อน บ่เป็นตาตั้ง มันหน่อยๆ นึงแม่พี่น้องนะ อันหลายๆ ค่ะอยู่นี่ บ่เป็นตาตั้งอยู่ เป็นเห็ดอีหยังพุ้น เห็ดอะไร อ๋อ เห็ดหน้าแหล่ หน้าแหล่ หน้าแหล่ดอกหนึ่ง หม่องละดอกสองดอกพี่น้อง ป่าไม้กำลังสิร่วงสิโลนพี่น้องจ๊ะ พวมแต่สิแปน หาเก็บ ครับ วนไปวนมา สิล่ะจ๊ะ พอได้ป่นได้แก้วเนาะพี่น้องจ๊ะ พอได้ว่าได้เดินป่า มื้อใดบ่ได้ออกป่านี่กินบ่แซ่บ นอนบ่หลับเพราะเขา อู้ย ดวงเพิ่นเป็นงามคักเนาะ เห็ดปลายเบี้ยพี่น้องจ๊ะ คันเฮ็ดกินนี่สิบ่เหลือดอกจ้ะนี่ เห็ดปลายเบี้ย เห็ดเมา โอ้ย แล้วเบิ่งสองดอกนี่ ปล่อยไว้เพิ่นกินซะ เห็ดหน้าแหล่ บ่แย่งเจ้าดอก ข้อยจะเอาดอกนี่ ขาแม่ เห็ดหน้าแหล่ ฝนตกใส่ขี้ดินฟงใส่เปียนเบิด หยิบมือเดียวพี่น้อง ดึงออกจังซี่ละง่ายๆ สะดวกสบายเนาะ งาม บ่เอาดอกนะ เอาดอกมันน้อยๆ อยู่แล้ว เพิ่นหัวแต่สิออกพี่น้องจ้า เห็ดอันนี้นะ สิแกงใส่หน่อไม้ แซ่บคือกันพี่น้องจ้า ดอกอ่อนๆ ตะขามันอยากแข็งๆ จักหน่อยพี่น้องนี่ เรียกเขาก็เอิ้นมันเห็ดเหลียง เอิ้นง่ายๆ มันก็มีชื่อเพิ่นอยู่ดอกจ้ะ เอิ้นยากเนาะ เขาก็เลยเอิ้นเห็ดเหลียงลางเทื่อ แต่ว่าเหลียงคนละเหลียงกับซุมข้อยเก็บมาเด้อพี่น้อง อันนั้นเหลียงอีกต่างหาก เหลียงอันสายพันธุ์กับเห็ดอันนาแล เหลียงซุมนั้นจ้ะ เห็ดนาแล เห็ดดิน อันนี้เหลียงคนละเหลียงจ้ะ ถ้าเพิ่นแก่กว่านี้บ่เป็นตากินพี่น้อง ต้องเก็บเอาส่ำนี่ล่ะ เพิ่นกำลังออกใหม่นี่ ดึงจนมุ่นอุ้ยปุ้ยแล้วข่อยพุ้น ว่ากันเด้อพี่น้อง เก็บเห็ดมือเดียว ย่างดับเข้าไปนำกันพี่น้อง ค่ะพ่อ ถ้าเห็ดอะไรก็เก็บหมด เห็ดกินได้พุ้นดอกหนึ่ง โอ้ หลายดอกอยู่เด้พี่น้อง กองไว้พุ้นซะก่อน มื้อนี้เขาบ่ได้เอากระต่ามาพี่น้องจ้ะ เขาเอาเป้มา เขาเอาเป้มาเลยมื้อนี้ ไม่ได้เอากระต่ามา ขาเพิ่นเหนียวเหนียวพี่น้อง แต่ก็กินแซ่บเด้อพี่น้อง สำหรับยายเมย์เนาะ แซ่บไผแซ่บมัน มักไผมักมันคือว่าน่ะเนาะ ไปตากไว้ก็แห้งไวๆ เด้อพี่น้อง ตากไว้ถ้ากินยามบ่มีก็ได้ จักหน่อยเพิ่น คันเพิ่นแก่แล้วบ่อยากเฮ็ดชนิดนี้ คันแก่แล้วก็บ่กินเด้อพี่น้อง สิกินแบบนี้ นี่ กินส่ำนี่ เพิ่นกำลังออกใหม่นี่พี่น้องจ้า นี่บ่ได้แก่จ้ะ เบิ่งคักเด้อพี่น้องค่ะ พี่น้องอยากเก็บนำเข้าไปศึกษา พี่น้อง เห็ดตัวนี้เพิ่นสิมีคู่แฝดอยู่จ้ะ คล้ายๆ กันนี่แหละ เพิ่นสิมีคู่แฝดเด้อจ้ะ ออกคล้ายๆ กันนี่แหละพี่น้อง แต่ว่าเบิ่งคล้ายๆ กันอยู่ แต่ว่าขาเพิ่นหั่นจะเตี้ยกว่านี้ อันนี้ขาสูงจ้ะ ศึกษาเบิ่งดีๆ จ้ะพี่น้องจ้ะ กินได้จ้ะ พุ้นนะ ยาวอาดหลายพุ้นเอ้ย พี่น้องพุ้นนะ พุ้นนะ โอ้ย เก็บบัดนี้เก็บ เก็บเอาสิละพี่น้อง แล้วก็ไปตัดเอาคือเก่านั่นแหละ อันผู้ใดบ่มั่นใจอย่าเก็บนำเมลี่เด้อพี่น้องจ้ะ บอกก่อนจ้ะ อันเมลี่เคยเก็บเคยกิน กินที่จังเก็บจ้ะ เคยเก็บเคยกินจ้ะ สิเก็บ ศึกษามันคักก่อนเด้อ สิว่าข้าเก็บเห็ดเบี้ยกิน อันนี้ศึกษามาจ้ะ จั่งกล้าเก็บกล้ากิน ศึกษาดอกจั่งเก็บจั่งกินพี่น้องจ้ะ เออ ยายเมย์พาเก็บเห็ดเบี้ยกินสิว่า ตัดกองไปขี้ดินนี่แหละ สะดวกสบาย ให้เก็บใส่ถุง คือจั่งเห็ดอันขอนขาวบ้านเฮาพี่น้อง เพิ่นแก่แล้วสิบ่เป็นตากิน เพิ่นเหนียวพี่น้อง เฮากินส่ำนี่แหละ เพิ่นออกใหม่ๆ นี่ เห็ดนี่เพิ่นสิมักออกเป็นหมู่ ได้หลายเติบ สีเหลืองงาม จุ่มหนึ่ง เหลืองงามแท้นี่ สีเพิ่นงามคัก เบิ่งคักเด้อพี่น้องจ้ะ เบิ่งคักๆ จ้ะ บางเทื่อเพิ่นก็สีอ่อนๆ เทื่อก็สีแก่ๆ แต่ก็อันเดียวกันจ้ะนี่ อันเดียวกัน ก็สิเป็นจั่งซี้ล่ะ ขาเพิ่นเนาะ ดอกหนึ่ง ดอกหนึ่ง สองดอกหนึ่ง นี่ดอกหนึ่งพี่น้อง มาแล้ว มาพอได้เปิดกล้องฮะ จั่งได้เปิดกล้องสู่เบิ่งพี่น้อง มาแล้ว แต่ละมีดข่อย แม่นบ่ พ่นขึ้นมาหั่น เสียงเขาเจ้าตัดไม้ในป่านี่ แม่นอยู่ตัวพี่น้องจ้ะ ออกงามอยู่ แม่นบ่หั่น โอ้ ถุงมือก็เลย แม่นอยู่พี่น้อง นั่นแหละ สองดอก ดอกหนึ่ง มันพ่นขึ้นมา สามดอก ฝนตกใส่ พ่นขึ้นมาอีก เลาะเบิ่ง พอได้เก็บอยู่พี่น้องจ้ะ ดอกหนึ่งแม่น แม่นอยู่เด้เนาะ ตาก็ลายแล้วเด้ แหละคักหลายกะ ว่ามันบ่แม่น ว่ามันใบไม้ อีกแล้วเนี่ย มันกำลังออกน้อยๆ ก็มีพี่น้องจ้ะ ปล่อยมันไว้ซะก่อน ให้เพิ่นใหญ่ๆ ใหญ่ส่ำนี้ซะก่อนนี่ ขาเพิ่นจักเหนียวๆ ส่ำนี้แหละ กำลังพอดีเก็บเห็ดอันนี้พี่น้องจ้ะ กำลังพอดีเก็บส่ำนี้จ้ะ อ่อนๆ อยู่ ดอกหนึ่ง เพิ่งเซิงอยู่พุ้น เห็ดอันแหล่ชนิดนี้ เห็ดอันนาแหล่นี่ เพิ่นมีหลายสายพันธุ์เนาะพี่น้องจ้ะ อันหนึ่งก็แหล่แหล่ อันหนึ่งก็ม่วงเข้าไป อันหนึ่งก็นาจืดๆ จั่งซี้ล่ะนี่ กินแซ่บ พี่น้อง แซ่บคือกัน มันอยู่ในป่าหญ้า อันนี้เขียวๆ นี่ มันก็คือกันเนาะพี่น้อง เบิ่งบ่ออก ว่าได้เป็นเห็ดเป็นหญ้าอันนี้นะ ใบอันเคี้ยนี่คือกัน ให้เขียวๆ คือกัน เบิ่งสีเห็ดกับอันใบไม้อันนี้นะ เบิ่งบ่คักอีหลีก็บ่เห็น มันมาออกอยู่เดิ่น ออกน้อยๆ น่าแหล่ แหล่คือจั่งเห็ดอันนาแหล่บ้านเฮานี่ แหล่คักแหล่แน่นี่ ก่อน สามดอก สามดอก สวยงาม นาแหล่คือเก่า มาเดินไอ้หม่องนี้ได้หลายเติบ หลายดอกเติบมาหม่องนี้ ดอกนี้ นี่สองดอกนี่ เก็บไปเก็บมาก็จักไปลงวางมีดถิ่มใส สิได้ย่างนำหามีดเด้อพี่น้องจ้า บัดนี้ จักไปถิ่มมีดใส ดอกนึง ข้อยไปตามหามีดน้อยข้อยพี่น้องจ้า ข้อยเก็บเห็ดไว้หั่นเลย ข้อยไปวางไว้ใส เอาเห็ดแล้วก็ลืมเอามีดเจ้าของมานำบัดนี้ จักไปถิ่มสิใดบุนี่ ขาดจ้อย อยู่ในหญ้าเขียวๆ นี่นะพี่น้องจ้า เบิ่งบ่คักก็บ่เห็น เบิ่งบ่อีหลีอีหลอก็บ่ฮู้เด้ว่าเป็นเห็ดกิน เห็ดนาแหล่ ดอกหนึ่ง เห็นบ่ นี่หญ้าอันนี้นะ นี่ นาแหล่ ย่างเหยียบเพิ่นเด้พี่น้อง โอ้ย ข้อยก็ได้เนาะ บ่เห็น เสียดายเอาดอก พุ้นนะ ดีๆ อยู่ ตะปูฝรั่ง โอ้ ดอกนี้ แก่ละ เอาไปหมก กินยามใดก็บ่เบื่อพี่น้อง ข้อยเอาไปหมก หมกเห็ดตะปูแซ่บเด้ นี่ดอกหนึ่ง ตัดขาบ้านเอา ตะปูอันดอกนี้มันจะเฒ่าแน่แล้วนี่ เอาออกโลดเหลืองๆ นี่จังสิ ออกตัวดอกขาวๆ จังสิเพิ่นพี่น้อง อ่อนๆ นี่เนาะ เด้อพี่น้องมาเก็บเห็ดตะปูนำยายแม่อีก ออกกำลังอ่อนๆ เพิ่นออกบ่เป็นหมู่พี่น้อง เพิ่นออกหม่องละหน่อย ละเล็กหม่องละหน่อย ป๊าด เห็ดนาแหล่ เพิ่นเฒ่าแล้ว ปล่อยเพิ่นไว้ซะพุ้น ดอกหนึ่ง ปล่อยเพิ่นไว้ซะพี่น้อง คัดๆ ด้วย เห็ดนาแหล่ เห็ดกระเทียมพี่น้องนี่ เห็ดกระเทียม คารุบเหล้านะ ภาษายันเพิ่นเอิ้นกัน เห็ดกระเทียม หอมๆ เลยพี่น้อง ปิ้งตำแจ่ว หอม นาแหล่ ดอกหนึ่ง ห่างๆ พี่น้อง บ่ค่อยหลายช่วงนี้ ดอกหนึ่ง ขาขาดจ้อย ได้สองดอก เด้อพี่น้องจ๋า หาเก็บเห็ดนาแหล่นำกันอีกพี่น้อง พุ้นนะ ขาขาดก็เอา ได้สองดอกหม่องนี้ สองดอกนึง มันตกใส่เพิ่นนะ มันเละเปะปะ ลืมสวัสดีพี่น้องจ้า มาเด้อ เก็บเห็ดนำกันจ้ะ เข้าป่าหาเก็บเห็ดเก่าพี่น้อง หาเห็ดนาดอกนาแหล่ ได้เห็ดหยังก็เก็บจ้ะ ดอกหนึ่ง อันนี้มันออกแล้วตัวนี้พี่น้องจ้านี่ เป็นนึ่งจุแจ่วแซ่บๆ เลยนี่พี่น้อง อ๋อ เก็บเอาก่อน เป็นนึ่ง ไปแกงก็ได้พี่น้อง แล้วเพิ่นจะออกเหนียวๆ จักหน่อยนะ คันเพิ่นแก่กว่านี้ ต้องกินอ่อนๆ จั่งซี้ล่ะพี่น้อง เห็ดอันนี้นะ มาแล้ว เห็ดขอนสนพี่น้องจ้า เห็ดขอนสน แต่เพิ่นบ่งาม อิหยังกัดเพิ่นล่ะเนาะ พุ้นนะ โอ้ เห็ดขอนสน อิหยังกัดเพิ่นบุ เด็ดมาแล้วก็ต้องเอา บ่ต้องไปเลี้ยงมากดอกเนาะพี่น้อง แต่ว่าขาตัดออกหลายๆ ขาเพิ่นเหนียวพี่น้อง เห็ดอันขอนสนนี่นะ ต้องเอาตัดเอาแต่ดอกเพิ่น ขาเพิ่นเหนียวเหนียว เคี้ยวบ่ไหวดอกพี่น้อง เหนียวคักอีหลีเด้ขาเพิ่นนะ เอาก็ตัดเอาแต่ดอกเพิ่นนั่นล่ะ ดอกอ่อนๆ นี่ ขาเพิ่นนี่เหนียวคัก เหนียวคัก เหนียวแน่เด้ขาเพิ่นน่ะ เอาแต่ดอกเพิ่นนี่ล่ะนี่พี่น้องนี่ เห็ดขอนสนจ้ะ ดอกนึง อ๋อ เดี๋ยวมองละดอกสองดอกพี่น้อง โอ้ย เน่าละ ปล่อยเพิ่นซะ ป่านี่ใบไม้โลนเบิดแล้ว เอ้า นั่นได้ดอกนึง เห็ดอีหยัง โอ้ย เหลือง อ๋อ ดอกงามเนาะอีแม่ พุ้นดอกหนึ่ง พุ้นดอกหนึ่ง โอ้ย งามแท้วะ อันก่อน โอ้ย นี่ดอกหนึ่ง เก็บไปหลายๆ ก็เป็นนึ่งไว้ ใส่ฟรีซไว้พี่น้อง กินบ่ทัน เอาไว้ถ้ากินยามหิมะลงเนาะพี่น้องจ้ะ อยากเฮ็ดงอกเฮ็ดงานมา นึ่ง กินแซ่บเด้อพี่น้อง เห็ดนี่ก็กินได้เด้อพี่น้อง อยู่ในหนังสือก็มีอยู่ เพิ่นก็บอกว่ากินได้นี่ ข้อยก็เก็บกินอยู่ซุปีจ้ะ กินได้จ้ะนี่ นี่ กินแซ่บคือกันพี่น้อง กำลังออกใหม่ๆ พุ้นน่ะดอกหนึ่ง โอ้ย ใหญ่แล้วเนาะ พุ้นน่ะ